어디로 내려야 되나? 그거 주변에서 음식으로 버스로 가고 있어. 왜? 시작했다고? 똑같은데? 한 번 갈아타는 거. 한 번 갈아타는 거. 선택으로 가셨어. 이번 정류소는 잠실광역환승센터입니다. 다음 정류소는 창원초등학교입니다. 이 버스는 경기도 버스입니다. 여러분의 안전벨트에 안전벨트를 착용해주세요. 감사합니다. 123 치과교정과 치과의원, 치과조정과 전문의 서울대 치과병원 전문의 김주경 대표원장, 123 치과교정과 치과의원 7140 아,
하차입니다. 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 하차입니다.